น้ำแห้งแล้วพี่น้อง ฝนก็มีมา และกะปูก็ควัดฮูแล้วบาดนี้ งานเฮาแหละ เบิ่งทางกลางไฮ่นาก็ดี เบิ่งละมีกะแดงบ่สะบาดนี้ อ๋อ แม่นเพิ่นเลยประกาศเข้าเนาะ บาดนี้พี่น้องเบิ่งดูนะ กะปูหรือเพิ่นเลย ครับ ทักทายสบายดีพี่น้องเอฟซีทั่วโลกนะครับเนาะ มาพบมาพบกับด้วยยูเซอร์นะครับ สองสำรอง สำหรับมื้อนี้เฮาก็มาอัปเดตไฮ่นาตะกร้ากับป่าดอนปู่ตาเฮาคือเก่าครับผม โอเคครับพี่น้อง หลังจากที่เฮาปักดำหรือว่าดำไฮ่ดำนาปะมือ มื้อนี้ก็มาฮอด 13 มื้อเนาะพี่น้องเนาะ ส่วนว่าน้ำหั้นเริ่มแห้งแล้วพี่น้องเอ้ย เริ่มแห้งแล้ว เริ่มมีปฏิกิริยาที่เรียกว่าแห้ง แล้วก็แห้งหลายนะครับ น้ำไฮ่นี้จะไหลย้อนกลับ บ่ลืมเลย โอ้ย ฝนมีมาพี่น้องเอ้ย เมื่อคืนนี้ตกอยู่ ซ้ำน้ำเมาะนี่แหละ จะล็อกจอกแจ๊ก จะล็อกจอกแจ๊ก พอน้ำเริ่มคอนแจนา สิ่งที่ตามมาก็คือมีฮอยกัด น่าจะเป็นกะปูเนาะ เพราะว่าปูนาก็มีได้พี่น้องเอ้ย ถ้าน้ำมันคอนเนาะครับเนาะ เพราะว่าเฮามีได้เสื้อยาหาเด้ มีได้เสื้อยา มีได้เอ็ดเลยนะครับ อันนี้ฮอยกัด หอยเชอรี่ก็คิดว่าละมีแม่นนะ หรือว่าหอยบ่นะครับ กัดข้าวเฮา ตอนนี้ข้าวเฮาก็เริ่มเขียวแล้วล่ะ นี่เริ่มเขียวขึ้นมาแน่ 14 มื้อมื้อนี้เนาะพี่น้องเนาะ หลังจากเฮาปักดำ หรือว่าดำปะมือหั้นนะ ไข่หอยเชอรี่ก็อยู่ทางกลางก็โผล่เพเวอยู่หั้นเด้ มื้อวานนี้เอาเอาะ มื้อนี้ไข่อีก โอ้ย หรือว่าเฮาเก็บมีหมดบ่ หรือแนวเลย ว่าเก็บคักอยู่นะ โอ้ นี่ไข่ใหม่เด้พี่น้องนี่ ยังเหลวๆอยู่เลย อันนี้นี่ ตัวนี้ ตัวนี้ไข่เหิงละ 2-3 มื้อได้ละ อันนี้ไข่ใหม่ ยังเหลวๆอยู่ โอ้ โพดโพนำหอยเชอรี่กับปานนั้น น้ำมีมา น้ำมันน้อย ปลาก็เริ่มคอนแจนาแล้วแบบนี้ จักหน่อยหญ้าเริ่มเกิดได้พี่น้องเอ้ย มันก็อยู่ทางกลางก็มีไข่หอยเชอรี่ เฮาก็ต้องลงเลาะลงเก็บแบบนี้คู่มื้อพี่น้อง แล้วก็ถ่ายคลิปปันพี่น้องเบิ่งคู่มื้อคือกันหั้นนะ คือเว้ากันหั้นแหละเนาะพี่น้อง การเฮ็ดไฮ่ใส่นา สิ่งสำคัญที่สุดก็คือน้ำ เว้าง่ายก็งานเกษตรนะ ภาคเกษตรนะ สำคัญ นาข้าวนี่น้ำนี่สำคัญมาก คันน้ำมีมีนี่ก็แล้งนี่ก็โยง งานเฮาแหละ สิ่งที่มันตามมาต่างๆ มันมีว่าละเป็นทั้งศัตรูพืช ทั้ง โอ้ เว้าหลายก็แห้งหลายเนาะพี่น้อง คันเว้าหลายแห้งหลาย ศัตรูพืชมันก็มีหั้นแหละ จักหอย จักกะปู ทั้งหญ้ากับปานนั้น ปีนี้เฮาดำไคแน่ ก็มีถือว่ามีหลายปานเลยหญ้า แต่ว่าถ้าน้ำมีมีนะ ถ้าน้ำยังแห้ง เริ่มแห้งลง แห้งลง และน้ำมีมา ฝนมีมี จักหน่อยกะหญ้าหึนคือเก่า แต่ก็นั่นล่ะ มันก็ต้องได้ดูแลเนาะพี่น้องเนาะ หญ้าหึนเฮาก็ดกหญ้า มันพลมีพลอ มันเป็นเรื่องธรรมดา เป็นเรื่องปกติเลยแหละ สำหรับชาวไฮ่ชาวนาเนาะ เบิ่งไข่นี่ ไข่เมื่อกี้หั้นเด้ คิดว่านะ อย่าเห็นโตเพิ่นอยู่ หั้นเด้ โตก็น้อยๆ ไข่ก็น้อยๆ มันอยู่ซิเด้กะโตมันน่ะเดี๋ยวนี้ฮะ จับไปจี้ให้มันแล้วสิ มาตะโถ โพดโพหอยเชอรี่ เก็บคู่มื้อ ไข่คู่มื้อเด้อพี่น้องเด้อ อันนี้เรื่องจริงเด้อพี่น้องเด้อ เก็บคู่มื้อ ไข่คู่มื้อ ถ้าพี่น้องผู้เลิศนะครับ ที่เฮามาเบิ่งสองผมนะครับเนาะ เฮามากดเลิฟกดไลค์ หรือว่าเฮามาเบิ่งย้อนความสงสัย หรือว่าผู้เลิศก็แล้วแต่ ก็ขอบคุณมากมายเนาะพี่น้อง แต่ก็เฮ็ดให้พี่น้องเบิ่ง เฮ็ดปันพี่น้องได้เห็นได้เบิ่งได้ส้มนำกันว่า คือผมเว้าน่ะ ข้าวน่ะ กว่ามันเลยได้เป็นข้าวมาเสิร์ฟจาน มันยะสำเร็จหั้นนะ นี่เริ่มคอนแล้ว น้ำเริ่มแห้ง คันแดดแห้งๆ ปลามันก็ละมาโฮมอยู่หม่องน้ำเลิกๆ จักหน่อยเนาะ แล้วเมื่อวานนี้ผมถ่ายอยู่นี่ ตรงแดดๆ มื้อนี้ผมลงถ่ายแต่เช้าเลยพี่น้องเอ้ย เพราะว่าสวยมาเยอะไปเอ็ดเวย์แนวอื่น ปลาเขากำลังมาโฮมอยู่นี่ ปลาหลายอยู่เด้อพี่น้องเอ้ย เพราะว่าตอนที่ผมถ่ายตั้งแต่ยังไม่ทันได้ดำนา มันก็มีปลาลูกคอกเนาะ มีปลาลูกคอกที่เลี้ยงลูกอะไร ปลาขอเลี้ยงลูกบ้านเฮาเนาะ ปลาลูกคอก บัดนี้มันก็มาเกือบเดือนแล้ว เด้ บอนอยู่ มันก็ใหญ่นะ แต่ว่าถ้าน้ำมีมา มันก็จะเรียบร้อยอยู่นะแจนี่แหละ ผมคิดว่านะ เรียบร้อยหยัง โย น้ำคอนแจหน้าก็ปลาน้ำคอนแล้ววะเนาะ เออ มาเด้ หันมาพี้ มาที่ป่าดอนปูตา ก็มาเบิ่งความเจริญเติบโตของต้นไม้ต้นเตาะ นั่นเด้ กกยางนา กกไม้ แต่ว่าเห็ดชั่วโมงนี้มันก็เอออยู่น้อยๆ พี่น้องเอ้ย เห็ดมันเอออยู่น้อยๆ เพราะว่าฝนมีมา น้ำมีมี ความชื้นมันมีหลายเนาะ เห็ดมันก็มีค่อยเออดอก แต่ก็เราไปเบิ่งอันหม่องที่เฮาเบิ่งว่านนี้ที่เฮามีได้เก็บนะ ปุ้ย นกเขาพี่น้อง นกเขา ออกจากหม่องอยู่หม่องเซา ก็คือโพนเนี่ย มีต้นไม้เนาะ มีกกไม้ มี เพื่อเขาได้เพิ่งพาอาศัยนะ เดี๋ยวเบิ่งดู มีไหม มันกระเทินเก็บพี่น้องเอ้ย แต่มาถ่ายแต่ซื้อ โอ้ย มื้อนี้แห้งบานพี่น้อง โอ้ มื้อนี้ดอกที่เฮามีเก็บว่านนี่นะ เบิ่งกว่า บานบักเปิงเคิงเลย อะดิ ดอกเดียวนะ ก็เลยบ่เก็บ ปล่อยไว้ให้เป็นเชื้อเนาะพี่น้องเนาะ ปล่อยไว้ อันนี้ตัวนั้นก็ฮอดมีบาน ฮอดมีมีเพนเลย มีได้ดอกเดียวนี้ แล้วก็มานำมื้อนี้มันก็ คันฝนมีมาตื่ม มันก็มีเป็นเห็ดเลยเนาะ ฝนเพราะทำนี้มันมีเป็นได้ นำมื้อนี้ก็บ่มีแล้วล่ะ ก็มีแค่นั้นนี้แหละ มาเด้ มาเด้ฮะ มีอยู่จุ่มหนึ่งพี่น้อง สามดอก สามดอก สี่ดอก อันนะ ห้าดอกทั้งตัวนั้น ก็สรุปแล้วก็มีอยู่ห้าดอก แต่เฮามีเก็บเนาะพี่น้องเนาะ มีอยู่ห้าดอก นอกจากว่าคันหื้นไปแล้วยายเตี้ยเราสิไปเก็บ ไปเบิ่งอันทางคลองเนาะ ทางคลองน้ำ แต่ว่า โอ้ ขอไปเก็บเบิ่งเห็ดก็ได้ครับ มีก็ละลงมาเก็บหื้นไป นั่นนี่ดิ นั่นนี่ก็ปกไว้ กะถ่ายปันพี่น้องเบิ่งแบบนี้คู่มื้อละ อย่ากัดรำคาญกันเด้อพี่น้องเด้อ นะครับ ถ่ายเบิ่ง อัปเดตป่าเนาะ ป่าไม้ ป่าดอนปูตา กับนาข้าวเฮา แต่ละมื้อ แต่ละมื้อ เออ พี่น้องได้เห็น ได้เบิ่ง ได้ชมคู่มื้อนะครับ มื้อละคลิป มื้อละคลิป แล้วเราเลาะไปทางพี้เนาะ ไปขั้นแดนทางพี้ คือเลาะทางพี้ พ่อใหญ่ดุย เลาะเบิ่งไข่หอยเชอรี่ ถ้าไข่หอยมันหลาย เฮาก็เก็บไปนำเนาะพี่น้องเนาะ ไป ลุยกันเลยครับผม เบิ่งนาลูกพี้เพิ่นแห้งๆ คักเด้อพี่น้อง มันยังมีแห้งคักไปเลย อีก 3 มื้อเถอะ มีเหลือ ถ้าฝนมีมาอีก 3 มื้อนี่มีเหลือนะ แห้งคักปานหยังเลยแหละ เบิ่งเอาพี่น้องเอ้ย นี่ อันนี้กกหว้านี่ เริ่มใหญ่เลยล่ะ โทมโหละ โทมโหปุดเลยนะ กกหว้าก็นี่นะ เลาะเบิ่งไข่หอยไปนำ อัปเดตสถานการณ์น้ำเนาะ อัปเดตสถานะ เฮ้ย โอ้ย หื้นมาไข่อีกเลยพี่น้อง นี่ นี่ เห็นบ่ นี่ นี่ ขึ้นมาไข่อีกแล้ว ไข่มื้อเช้านี่ คิดว่านะ เพราะว่ามันยังเหลวๆ อยู่ ทิ่มลงไป นี่ อันนี้ คันมันจมน้ำ อันนี้ก็ไข่ใหม่ๆ นี่ คันมันจมน้ำนี่ มันก็เรียบร้อยเด้อพี่น้องเอ้ย แต่ถ้ามันอยู่ลอยนี่ เอาไว้ มันเบาะนะ นี่ โอ้ โอ้ย โพดโพ โพดโพหอย หน่วยมีได้ใหญ่เดี๋ยวเบิ่งแหละ อันนี้ไข่มื้อวานนี้ มื้อวานนี้มีน้ำมาเลาะทางนี้ อันน่ะ โอ้ ลอยอีก เบิ่ง บีบเพิ่นคักๆ พุ่นน่ะ กินข้าวเลยพี่น้องฮะ เห็นบ่ฮะ กกข้าว ว่างกกข้าวนะ มันกิน มันกัด มันกินข้าวเฮานะ ล้มไปก็มี โพดได้ โพดได้ โอ้ โถ หม่องนี่แฮงคักพี่น้อง กะปูบ่หรือหอย ผมว่าหอยนะ หอยนะนี่ นี่ นี่ พุ้นนะ โอ้ มีกะปูนำพี่น้อง โอ้ย เนาะ กะปูกะละกัดเข้ากันบาดนี่ เย่ ทั้งหอยทั้งกะปู หลายสิกะละมีหวานะ เอาขึ้นมาป่นทีนี่ ดำโตนี่ แล่น คันน้ำคอนมันเป็นแบบนี้ คันน้ำมาหลายนี่ มันมีกัดดอก เพราะว่ามันก็ไปตามน้ำเนาะพี่น้องเนาะ คันน้ำขึ้นมานี่ เหลือแต่ยอดเขานี่ โย่ มันก็ มันกว้างขึ้นหั้นนะ แต่พอน้ำคอน มันก็คอนลง คอนลง มันก็มาหงอยู่ในแจ๋ แม่นบ่ พอมันมาหงอยู่ในแจ๋ มันก็หากินหากัด ก็แค่นั้นเอง ตอนนี้ปัญหาก็คือ น้ำมันมี ฝนมีมาพี่น้องเอ้ย เฮ็ดแนวใดซะ การเฮ็ดไฮ่ไถนามันก็ต้องรอน้ำจากธรรมชาติเนาะ สิ่งสำคัญนั่นแหละ ต้องรอน้ำจากธรรมชาติ มันเป็นแบบนี้ เฮาก็มีจักแนวเฮ็ดแหละ แล้วแต่เทวดาสิ ว่าในนั้นสิ นี่ หม่องนี้ก็แห้งแหละ แห้งแหละพี่น้องนี่ เห็นบ่ แถม โอ้ย กะปูกัดเท้ากะเต็ง กะปูกัดเข้า เท้ากะเต็ง เต็งหยัง เต็งอันเข้าเฮาลง แต่เข้าเฮามันก็เริ่มจะเขียวแล้วล่ะ เบิ่งไกลๆ มันติดแล้ว มันเขียวแล้ว แต่ว่าสิ่งสำคัญก็คือ ตอนนี้น้ำหั่นล่ะพี่น้อง น้ำสำคัญมากเลย แต่มันมีมา โอ้ย มันไข่หอยเชอรี่พี่น้องนี่ นี่ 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 เนาะ นี่ นี่ พลาดมันซะเลย โอ้โห ตัวนั้นก็ดี โอ้โห ก็อัปเดตให้พี่น้องเบิ่งคู่มื้อนะครับ อย่าฟ้าวรำคาญกันเด้อพี่น้องเอ้ย หั่นนะฮะ เห็นบ่ฮะ กะปูบ่กัด หรือหอยหาเรียบร้อยไปเลยนะ อันนี้เป็นเท้า เท้าเต็งลง เน็กลง เฮ้ย เหือตะกร้าเหือเทิงนี่เสือ มีต้องโฮงแล้ว แห้งแล้วพี่น้อง นี่ แห้งกระแดงแล้ว อีสามมื้อนั่น ดินฮอดละแตะเคิบพุ้นละ คิดว่า โอ้ย มันก็โพดไปพะเยาดุย โย คันฝนมีมาอีหลีใด แดดแห้ง ฝนมีมา สถานการณ์มันก็ต้องเป็นไปตามนี้แหละ จักเลยในเลือดซะเนาะ พี่น้อง เบิ่งกว่า มีแต่คุยขี้กระเดิน หญ้าก็เริ่มเกิด ดอกขี้กะได้อันนั้นนะ อันหน่อแดงๆ นั่นนะพี่น้องเอ้ย ดอกขี้กะแหละอันนั้นนะ ต้นขี้กะ หรือว่าต้นบานเพน เอาว่าฝนมีมา มันก็ต้องยอมรับชะตากรรมเนาะพี่น้องเนาะ เป็นแบบนี้แหละพี่น้องเอ้ย โอเคเนาะพี่น้อง สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควรเนาะ ผู้ข้าขออนุญาตบัดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ ขอบคุณมากมายครับผม บ๊ายบาย ครับ พ้อกันใหม่คลิปหน้าครับ เบิ่งเอาสถานการณ์นะ ความเป็นไปเป็นมา ชีวิตชาวไฮ่ชาวนามันก็มีส่ำนี้แหละพี่น้องเอ้ย บ่ได้มีหยัง